이야기. 세상엔 정말 기묘한 일들이 많아요. 알람을 7시에 맞춰놓고 잤는데 6시 56분에 눈 뜨면 왠지 억울해요. 정말 기묘하죠? 억울한 마음에 조금 더 자려고 7시 10분에 알람을 맞춰놓고 다시 잤는데 눈 떠보니 9시예요. 일찍 일어나서 모든 게 엉망진창이 돼버렸어요. 정말 기묘하죠? 미용실 가기 돈 아까워서 혼자서 앞머리를 잘랐는데 자르고 보니 앞머리가 계단식 논이 됐어요. 어쩔 수 없이 동네 미용실에 갔는데 도저히 손 쓸 수 없으니 큰 미용실로 가래요. 큰 미용실에 갔더니 이 지경까지 왜 이렇게 됐냐요. 죄송합니다. 정말 기묘하죠? 어버이날이라 어머님께 뭐 필요하신 거 없냐고 여쭤봤는데 엄마는 아무것도 바라는 게 없대요. 그래서 아무것도 안 샀어요. 엄마가 왜 밥을 안 주는지 모르겠어요. 정말 기묘하죠? 삼겹살집에서 고기도 먹고 밥도 볶아 먹다 배가 너무 불러서 남기고 왔어요. 근데 자기 전에 남기고 온 볶음밥이 자꾸 아른거려요. 볶은 김치에 아삭한 콩나물, 김가루를 솔솔 뿌리고 참기름 2방울에 마지막으로 쭉쭉 늘어나는 치즈로 마무리한 그 볶음밥을 남기고 오다니. 전 나약한 놈이에요. 정말 기묘하죠? 소개팅을 나갔는데 남자가 밥을 사길래 예의상 커피는 제가 산다고 했어요. 근데 커피값이 더 나왔어요. 그 남자가 갑자기 허니 브레드에 팥빙수까지 시켰어요. 이럴 줄 알았으면 아까 밥 먹을 때 모든 버섯 하나 추가할걸. 정말 기묘하죠? 여자친구랑 심하게 싸워서 헤어지자고 했더니 자기가 준 거 다 돌려놓으래요. 그래서 집에 빨개 먹고 갔어요. 모든 걸 돌려줬어요. 맞잖아요. 저 친구 강남역 7번 출구에서 구두만 신고 뛰어가는 거 제가 봤어요. 정말 기묘하죠? 중고로 잔고장이 없다는 디지털 카메라를 샀는데 정말 잔고장이 없어요. 근데 큰 고장이 많아요. 사진이 잘 찍힌다고 했는데 너무 잘 찍혀서 심령 사진까지 찍혔어요. 무서워서 다시 중고로 팔았어요. 정말 기묘하죠? 놀이동산에서 2시간 동안 줄 서고 제 차례가 됐는데 키즈 안으로 못 들어갔어요. 옆에 있던 중학생은 들어갔는데 알바생이 미안하다고 하면서 사탕을 줬는데 제가 걔보다 누나예요. 정말 기묘하죠? 여러분 이게 뭘로 보이세요? 마스카라! 맞잖아요. 낚싯대도 없어요. 저 마스카라도 전 여자친구가 사준 건데 안 돌려준 거예요. 생각해보면 곤충 이름도 기묘한 게 너무 많아요. 분명 이름은 진해인데 이겼어요. 생각보다 강해요. 이름을 이기네로 바꿔야 될 것 같아요. 정말 기묘하죠? 분명 이름은 소금쟁이인데 안 짜요. 제가 먹어봐서 알아요. 정말 기묘하죠? 나방인데 왜 나 안 방? 나 좀 방! 맞잖아요. 관심병자예요. 저 친구한테 집중해주세요. 정말 기묘하죠? 요즘 여자들은 운동을 통해 섹시한 몸매 만들기에 관심이 많아요. 유승옥처럼 예쁜 애플 힙을 가지고 싶대요. 저도 만들고 싶어요. 자 여러분 애플립 만들기 어렵지 않아요. 원, 투. 자 뒤로 원, 투. 웃어? 웃는 사람은 제 사과 받아주세요. 이렇게 세상엔 풀리지 않는 기묘한 일들이 많아요.
기묘한 이야기.